안녕하세요. 2탄으로 돌아왔습니다. 네, 이제 다시 먹방 진행할게요. 1편을 안 보신 분들은 1편 먼저 봐주세요. 네, 요즘에 저희 구독이 많이 안 늘어요. 맞아요. 먹어. 저 이제 구독자분들 여러분은 새코미 여러분들 이렇게 부르도록 하겠습니다. 네. 네, 새코미 여러분들 잘 지내시죠? 자, 저희 먹방 소리 들어볼게요. 네. 음료수. 꿀맛이죠, 역시 음료수나 먹으면. 뭐죠? 자, 새콤이 여러분. 그런데요, 우리가 지금, 아니에요. 아, 네. 저희 영상은 여기까지이고요. 다음에 찾아뵙도록 하겠습니다. 구독, 좋아요. 꾹꾹 눌러주세요. 그럼 오늘은 여기까지. 안녕.